श्रृंगार जिला हेलो गाइस, वेलकम बैक टू माय चैनल। तो मोर चैनल में सबके स्वागत है। तो आज बहुत धमाका फुटबॉल मैच होने वाला है। गाँव में पता हो रहा है दुलिया श्रृंगार गाँव हो जो हंगे से एक खेल पता हो रहे। तो 2 तारीख से आरंभ हो रहे आज 16 तारीख। तो आज फाइनल खेला है। तोरा भिडियो स्किप ना करबा, लास्ट तक से देखबा। बहुत धमाका मैच होने वाला है फाइनल मैच। तोरा स्किप ना करबा। अब भिडियो ভাল লাগলে লাইক কমেন্ট শেয়ার আর আমার চ্যানেলটাকে যে নতুন আছে সাবস্ক্রাইব করে দিবা। তো গাইস মই পাই গলি হান্দার ফিল এরিয়া দেখে করবা। হান্দার ফিল পুরা খেল স্টার্ট হয় এখন। আজি খেল চাই ভাল লাগিছে নাই? ভাল লাগিছে। শ্রৃঙ্গার জিকি আছে নাকি? শ্রৃঙ্গার জি ফাইনাল খেল আজি দেওবাৰ মানে সব ছুটি পাইছে মানুহখিনি সব আমাৰ শ্রৃঙ্গাৰত খেল চাই এই চাব পাৰে আমালোকে। আজি আপোনাৰ এই চাব পাৰে আমাৰ সব গাঁৱৰে মানুহ সব চাব পাৰে। और मोर चैनल जे खाली ऑफिशियल यूट्यूब चैनल सब सारे वीडियो को लाइक कमेंट शेयर करो। ए तो আমার গাঁও লড়াখিনি আছে ইয়াত খেল চাই ভাল লাগিছে না কেতে? ভাল লাগিছে ন? মুটুত কর ল মুটুত কর না তো সাপড়ি গো বয় খেল চাই ভাল লাগিছে বেটা। কোনে জিকি আছে? শ্রৃঙ্গার জিকি আছে ন? तो गाइस वीडियो ভাল লাগিলে লাইক কমেন্ট আর শেয়ার করে দিবা। और फुल वीडियो तारा यूट्यूब में देखबा पूरा ভাল লাগি। तो मिलबो नेक्स्ट वीडियो में। बाय बाय।